เคยเกิดเป็นปลามา 100 กว่าชาติ เกิดเป็นหมาก็บ่พอสิได้ใหญ่ย้อน มันหิว ไปลักกินปิ้งปลาเขา ไปลักนี่เขา ก็ค้อนใส่หัวตายซ้ำ แน่ มันพอปีแล้ว มันบ่ได้พอปีเด้ สั้น เดี๋ยวจั่งบอกว่าพวกเฮามีชีวิตสั้นๆ หนึ่งเด้อ มันเป็นคนนี่ก็อย่าคิดว่าเจ้าของยาวเด้ อย่างชาตินี้อายุหลายแล้วนี่ อายุยืนแล้ว 50 กว่าแล้ว โอ้ ยืนคักแล้วกู ตะกี้ 10 กว่ามื้อ หรือบ่พอ 10 มื้อซ้ำ 7 มื้อ แต่ว่าบ่เคยเป็นสัตว์ชนิดน้อยที่สุด แต่ก็ต้องรับกรรมของสัตว์ชนิดน้อย อย่างเช่นไส้เดือนที่เฮาเอาไปใส่เบ็ด เขียดจะหน้า เขียดอีโม่น้อย เฮาไปใส่เบ็ด ปลาเข็งน้อย เฮาไปใส่เบ็ด นี่เว้าความจริงที่เจ้าของเป็นมาเลยเด้นี่ บ่ได้ไปเอาประสบการณ์ไผเด้ เพราะเฮาบ่ฮู้จักผู้อื่น เฮาฮู้จักแต่ตัวเฮาเอง แล้วเกิดเป็นลูกกบ บ่ทันได้พอสิใหญ่ซ้ำ บางทีไปจุติอยู่ในไข่ของมัน ในท้องแม่ เขาก็ฆ่าแม่ตายซ้ำ ลูกก็ตายนำ แน่ มันพอมื้อแล้วบ่นั่น จั่งซั้นแหละ เกิดเป็นปลามากที่สุด ว่ามาคิดเบิ่งดีๆ แล้ว สมัยเฮาบ่ทันได้บวช หาปลาเก่ง โอ้ย มันมีกรรมต่อกัน หมู่เขาบ่ได้ กูได้ผู้เดียว เขาบ่ได้ พอพันใดกูหาบมา เนี่ย มาระลึกเบิ่งแล้ว โอ้ย มันก็มีอันนี้แหละ นั่นแหละ จั่งบอกว่าสัตว์เดรัจฉานจริงๆ แล้วเขาก็บ่ได้ว่าเขาสิเกิดมาเป็นอาหารเด้ เกิดเป็นไปตามกรรมที่เขาเฮ็ดกระทำไว้ จนเกิดความเคยชิน นั่นแหละ ถืกงูกิน อาฆาตงู เป็นกบก็ดี บ่แม่นกบใหญ่เด้ กบน้อยๆ พอดีหางเบิด ก็ถืกงูกิน ถืกนกกิน อาฆาตนก เกี่ยวกันไปเกี่ยวกันมา เห็นบ่ มันบ่วาง มันบ่อโหสิ มันสิไปรู้จักหยังตอนนั้น มันเดรัจฉาน เกิดเป็นหมาก็พอทันสิใหญ่ เขาก็เคาะหัว แต่ว่าด้วยความผูกพัน ก็มีความรักความใคร่นำแม่ แม่หมานำหมู่หมา ปลาก็เหมือนกัน ก็มีความอาฆาตซึ่งกันและกัน เวลาสิตายมันก็อาฆาตเขา หากบ่ลงนรก เป็นปลา เป็นหยัง 100 กว่าชาติ นั่นแหละ บอกให้ฟัง ให้ทุกคนนำไปว่า โอ้ เพิ่นขนาดนี้ แล้วกูเด้ กูทันได้รู้จักหยัง บ่จักหยังก็ซ่างบัด เฮาสิใช้กรรมให้เบิด เบิดบ่เป็น ถ้าเฮาสิเว้าเรื่องกำเนิดของเฮาเอง ก็ยังบอกแล้วว่า หาเท่าใดก็บ่สุด เห็นโพด แต่ว่าบ่สุด มันไกลเกิน ต้องถอยขึ้นมา กลับขึ้นมาอยู่ในปัจจุบันนี่ ทีนี้ ผู้ใดสิสิ้นกรรมได้ ก็ต้องอาศัยการหยุดคิดนะ